자, 오늘은 며칠 전에 너는 손절친 종목이 없냐? 라는 댓글을 제가 봐서요. 손절친 영상도 좀 보여드릴게요. 손절 나간 게 뭐 좋은 사람들이라는 종목이고요. 대북 관련 종목이에요. 일단은 차분하게 잘 모아갔다가 여기서 이제 그 수익이 났는데 여기서 매도할 때 제가 30%밖에 그 매도를 안 했어요. 저 한 번 더 치고 올라갈 거라고 봤고 판문점에서 만날 것 같은 그런 분위기가 조성이 돼서 여기 박스권 상단 한번 돌파할 가능성이 높다라고 해서 30%만 매도를 했었는데 요날 분위기가 갑자기 안 좋아졌어요. 전 이렇게 위아래로 흔들다가 한번 쏠 줄 알았는데 분위기가 갑자기 안 좋아지면서 미사일을 쏜다 그래가지고 여기서 그냥 일단은 나왔어요. 나오고 나서 오늘 어떻게 될지 모르니까 일단 여기 좀 종가 부근에다가 좀 발을 살짝 담궜는데 여기서 손절 쳤어요. 오늘 이거 아닌 것 같아서 나왔는데 일단 지금 이렇게 됐습니다. 트럼프는 김정은이랑 대화를 못했다, 좀 아쉽다 이러면서 다시 오겠다라는 말씀을 남기셨고, 오늘 정동영 통일부 장관 이분께서는 일단은 판문점에 집기 다 갖추고 났는데 아마 될 것 성사 직전까지 갔다가 좀 무너진 것 같아요. 그래서 일단은 뭐 시기와 장소의 문제다. 그래서 아직 요게 재료가 소멸은 아닐 수도 있다. 일단은 요 종목의 물리분들한테는 그렇게 행복회로 하나 말씀드릴 수 있겠고요. 또 하나 행복회로는 우리는 외국인 수급 좋아하잖아요. 이게 보시면 요렇게 3거래 연속으로 외국인의 수급이 좋은 사람들 요 친구한테 들어왔습니다. 그래서 일단 끝났냐? 그렇지는 않은 것 같아요. 트럼프가 저렇게 한번 만나고 싶어 하니까 언제 만날지를 모르는 거죠. 그래서 뭐 분위기가 좋아지거나 차트가 좀 많이 꺾인다면 한번 그때 매수 관점으로도 볼 수 있을 것 같습니다. 다음 종목으로 가보죠. 자, 이번은 풀무원이고요. 매마크 내역 보면 이렇게 됩니다. 일단은 이 친구 같은 경우에는 여기서 그 캐대언 그 김밥, 그래서 냉동김밥 그 이슈로 이렇게 수급 좀 들어 올렸고요. 그리고 여기서 돌아 나갈 때 얄팍하게 제가 한번 발라 먹었고, 그리고 이제 끝난 줄 알았어요. 여기 저항 먹고 끝나지 않을까 생각이 됐었는데 다시 들어왔어요. 그래서 여기 손절 잡고 대응을 해본 거예요, 얘는. 그래서 여기 지켜주고 그러면 여기서 단기 박스권 만들고 올라간다. 그러면은 그냥 대충 저항대에서 짧게 발라먹고 나와야지라고 했었는데 밀리길래 그냥 가차없이 손절을 치고 나왔습니다. 다음 종목으로 가보죠. 자, 이번 종목은 다날이고요. 스테이플 코인 관련된 종목이죠. 이 친구도 들어갔다가 제가 손절을 쳤는데 메인마크 내역 보면 이렇게 되겠습니다. 일단은 어저께 제가 들어갔었고요. 관점은 뭐냐면 기술적 분석으로 좀 볼게요. 한 요 정도 라인들 제가 본 것 같은데 여기서 이렇게 땅바닥 만들고 돌파 들어올리고 눌림 자리에서 단기 박스권 들어갔을 때 에이펙에서 뭔가 이 스테이블 코인 관련해서 뭐 얘기가 나온다는 썰이 있어서 그 정도 줄 만큼 줬다라고 저는 봤습니다. 그래서 제 관점에서 이렇게 한번 들어올리는 거 보고요. 저점, 고점, 중심 라인대 깨고 단기 박스권 위에 아래로 흔들어 주고, 그리고 나서 여기 지켜주고 계속 지지하는 거 모습 보여주고 윗꼬리 달면서, 그래서 한번 요 자리에서 한번 들어갔다가 오버나잇을 했는데 요 라인이었어요. 여기 저점 라인 이탈하면 가차없이 손절을 쳤고요. 이게 기술적 분석이 요렇게 좀 허술합니다. 이렇게 뭐 깊이가 없고, 기술적 분석으로 들어갔었던 친구들은 그냥 돌아 나갈 가능성이 높은 자리에 들어간 가되 손절 라인 짧은 구간에서만 하고 이탈하면 저렇게 손절을 치고 정리를 했습니다. 이렇게 수익이 난 것만 이렇게 매매 타점을 보여주니까 그게 조금 보기 불편한 분들이 계셨던 것 같아요. 그래서 손절도 이렇게 친다라는 거 말씀을 드리겠고요. 네, 성투하시고 돈 많이 버셨으면 좋겠습니다. 시청해주셔서 감사합니다. 짜나.